మా ఫ్రెండ్ ఎంగేజ్మెంట్కి వచ్చిన ఫ్రెండ్స్కి బోర్ కొడుతుంటే అలా సరదాగా మా తోటకు తీసుకుని వెళ్ళిపోయాను. ఈసారి సపోటా రేట్లు మా ఊర్లో చాలా దారుణంగా పడిపోయాయండి. మీ ఊర్లో ఎలా ఉన్నాయో కామెంట్ చేయండి. మామిడి కాపు కూడా ఈసారి అస్సలు ఇవ్వలేదు. వర్షాలు అయితే రాయలసీమలో చాలా దారుణంగా ఉన్నాయి. మీకు ఎలా ఉందో మామిడి కాపు కామెంట్ చేయండి. చెట్టుకు మాడిన సపోటాకాయలు తింటుంటే తీయగా భలే ఉంటాయి, చక్కెరలాగా. వేప చెట్టు ఉంటే వేప పుల్లలతో పళ్ళు తోముకొని మా ఫ్రెండ్స్ కోసం కొన్ని సపోటాకాయలు మూట కట్టుకొని వచ్చేసాను. దట్స్ ఇట్ ఫర్ టుడే.